హాయ్ హలో నమస్తే వెల్కమ్ టు ఎంఎస్ క్రియేటివిటీ వ్లాగ్స్. సో ఈరోజు మనం ఎక్కడ ఉన్నాం తెలుసా? ఆదిలాబాద్ డిస్టిక్, మన తెలంగాణలో ఫస్ట్ అన్నమాట ఆదిలాబాద్ డిస్టిక్ వస్తుంది. సో ఇప్పుడు మనం ఎక్కడ పోతున్నామంటే ఆదిలాబాద్కి పోయే రూట్లో మనకు పొచ్చెర జలపాతం ఉంది. ఇప్పుడు మేము ప్రజెంట్ బోర్డు దగ్గర ఉన్నాం, ఎంట్రెన్స్లో ఉన్నాం పొచ్చెర జలపాతానికి. సో ముంగల్ నుంచి ఇక్కడ నుంచి ఒక 3 కిలోమీటర్స్ ఉంది. ముంగల్ నుంచి రైడ్ తీసుకుంటే అంతేనా, ముంగల్ నుంచి రైడ్ తీసుకోవాలి. మీరు చూడవచ్చు, టైం ల్యాప్స్ వస్తాయి చూడరి. సో ఫ్రెండ్స్, ఇప్పుడు మనం ఎక్స్రోడ్ నుంచి లెఫ్ట్ వచ్చిన తర్వాత ఆ నుంచి సీదా వచ్చేసిన తర్వాత మనకి ఇగో 0.85 కిలోమీటర్స్ ఇక్కడ నుంచి పొచ్చెర జలపాతం. సో మనం ఇప్పుడు అక్కడ వెళ్దాం. అక్కడ సినిమా షూటింగ్లు కూడా చాలా అయినాయంట. అక్కడ వెళ్ళిన తర్వాత లొకేషన్ ఎట్లుందని చెప్పేసి ఇప్పుడు మనం చూద్దాం. సో ఫ్రెండ్స్, ఇది ఎంట్రన్స్ టికెట్ 3 టికెట్లు అంట, బండి కూడా 10 రూపాయలు. సో ఇది ఎంట్రన్స్లా, ఇక్కడికి వెళ్ళి వాటర్ ఫ్లో అయింది అనుకుంటా, బ్రిడ్జ్ టైప్ ఉంది, చూడొచ్చు మీరు. ఇక్కడ నుంచి వచ్చినాం అనమాట. సో ఫస్ట్ అయితే ఆడుకోదాం. మనకి ఈడ ఒకటి అనిపించింది, రాయిని ముసలిలెక్క ఎక్కిరు. ఈడ కొద్దిగా డ్యామేజ్ కూడా అయింది. ప్లస్ ఇక్కడ పులి అంటే అక్కడ వాటర్ వస్తాయి కదా, అక్కడ వాటర్ వర్షం పడ్డప్పుడు ఆ కొండపై నుంచి వాటర్ అంతా దాని నోట్లో నుంచి ఇట్లా అని ఫ్లో లెక్క ఇట్లా అని ఇక్కడ హోల్ ఉందా, ఇట్లా హోల్ నుంచి సీదా అక్కడ ఏమంటారు ఫ్లో ఉంది కదా, వాటర్ ఫ్లో ఆ చెరువు లెక్క ఉంది కదా. ముంగల్కి వెళ్తాం మనం ఇప్పుడు. అక్కడ చూస్తాం, అక్కడ చెరువు లెక్క ఉంది. సో అక్కడికి వెళ్ళి కలిసిపోతాయి అనమాట వాటర్. అప్పుడు ఇక్కడికి వెళ్ళి కూడా చూస్తే మనకు ఫ్లో లెక్క కనిపిస్తుంది. ఫ్రెండ్స్, మనం అక్కడ నుంచి సీదా ఇట్లా నడుచుకుంటూ వచ్చిందా. లొకేషన్ కిరాక్ ఉంది, లొకేషన్ అయితే చూడవచ్చు మీరు. వాటర్ ఫ్లోనా చాలా మంది వచ్చారు ఇక్కడ. పోదాం, ఇక్కడ వీళ్ళు ఉన్నారు కదా, వాళ్ళ ప్లేస్కి పోదాం. అక్కడ నుంచి వస్తుంది ఫ్లో ఫ్రెండ్స్, అక్కడ నుంచి వస్తుంది. సో ఫ్రెండ్స్, ఇప్పుడు మనం కిందికి వచ్చినాం. చూడరు లొకేషన్ అయితే కిరాక్ ఉంది. అక్కడ నుంచి ఒక ఫ్లో, లెఫ్ట్ నుంచి ఒక ఫ్లో, రైట్ నుంచి ఒక ఫ్లో వస్తుంది. ఆ ఫ్లో మొత్తం ఇక్కడ ఫామ్ అవుతుంది అనమాట వాటర్. ఇక్కడ నుంచి సీదా ఏడికిరా కుంటాల వాటర్ ఫాల్స్కి వెళ్తానమాట. ఇక్కడ నుంచి ఫ్లో మళ్ళీ చూసురా ఫ్రెండ్స్, ఇక్కడ మ్యారేజ్ షూట్ కూడా అవుతుంది. ప్లస్ ఇగో కోతులు, ఇగో ఒక ఆడ కోతులు కనిపిస్తున్నాయి మీకు. అక్కడ కోతులు ఉన్నాయి ఫుల్, ఇక్కడ కూడా ఉన్నాయి రైట్ సైడ్ లాగా మొత్తం. ఏడ ఫోన్ వస్తే పోతాయి అన్నట్టున్నది మొత్తం.
ఫ్లో మాత్రం జబర్దస్త్ ఉంది. సేమ్ కుంటల్లో కూడా ఇట్లా ఉంటుంది కానీ చాలా హైట్ ఉంటుంది అది. సో ఇది ఫ్రెండ్స్ పొచెర జలపాతం వీడియో. ఇంకేమైనా ఉంటాయని ఎగ్జైటింగ్గా ఫీల్ అయినా. జస్ట్ వాటర్ ఫాల్స్ వరకు ఇక్కడ ఉన్నాయి. అక్టోబర్ నవంబర్లో చాలా మంచిగా ఉంటుంది. అండ్ గ్రీనరీ ప్లేసెస్ కూడా చాలా చూడవచ్చు ఇక్కడ, మంచిగా ఉంటాయంట. అక్టోబర్ నవంబర్లో మంచి వ్యూ పాయింట్ అక్కడ ఉంది అనమాట. సో అక్కడ అందరు ఉన్నారు కదా ఆడ. సో గ్రీనరీ బాగుంటుంది అన్నమాట. సో ఇది చూస్తారుగా వాటర్ ఫ్లో ఇక్కడ ఒకటి చాలా అందాలు కనిపిస్తాయి. ఇక్కడ ఒకటి వాటర్ ఫ్లోకి మంచి పిక్స్ వస్తాయి. ఇక్కడ జబర్దస్త్ ఏమంటారు ఫోటోషూట్ నడుస్తుంది. సో ఫ్రెండ్స్ ఇదన్నమాట ఈరోజు వీడియో. లైక్ చేయర్రి, కామెంట్ చేయర్రి. అండ్ సోషల్ మీడియా అంటే ఫేస్బుక్ అండ్ ఇన్స్టాలో కూడా మమ్మల్ని ఫాలో చేయండి. అంటిల్ దెన్ సైనింగ్ ఆఫ్. జై హింద్, బాయ్.